না আমারে। এই, কিতা কইলি? ঘুষা মারি ধরে না নি? হায় রে হায়, ডাকাতি, ডাকাতি। ও মন্তাজ আলী, মন্তাজ আলী রে, এখান কথা হুন রে ভাই। আমি না নি তোরে ভাই কষ্ট দিতাম নায়, বুঝছত নি? তোর পেট কাটার বাদ থাকি না নি, ভাই, আর অভিজ্ঞতা বাড়ছে, হ্যাঁ। ও বাবা, তাইন কইরা নি, তাইন অভিজ্ঞতা বাড়ছে। তাইন যেমন বাক্কাই কিলাইছে না। দিলাম, দিলাম না নি, অপারেশন করিয়াও না নি তোমার পেট। দূর গুলাম বাচ্চা, আমি বালা আছি রে ভাই, কই যাইতা যাওগি। আমি আগ থাকি বাদ বালা এখন। না বা, তোমার পেটো মনে হয় সমস্যা আছে বা, রইছে মনে হয় কুনটা। মন্তাজ আলী, উফতামি করিও না, না করলাম। বাদে কান্দিয়া কুল পাইতা নায়, বুঝছো নি? আমি যদি কইলাম তোরে, আস্তরর বাকি রইছে। দূর রে, দূর। কিতা, কিতা মারি ধরে, ও ভাই, ইতা পাগলামি মাত মাতরায় নি? আমার পেটর ভিতরে আস্তরর বাকি রইতো কিতা? তুমি কিতা আমার পেটর ভিতরে বাক্কা কাম করছো নি? ইখান কইরাম না রে মন্তাজ আলী। এ দেখুন, 3 ইঞ্চি করি গাঁথনি দিছি না নি, খালি আস্তর বাকি রইছে। বাবা, গাঁথনি যেহেতু করিলি, যখন বাবায় করে আস্তর করাইতে না, টেকা পয়সা নাই, তে মাঝে ইটার করে কিতা থাকে না নি? দূর রে গুলামর বাচ্চা।